আসসালামু আলাইকুম। তো আজকে আমরা একটা শুভ কামে রওনা দিয়ার। বর্তমানে সারার কান্দো ব্যাগ স্যাগ লাগাইল, আর কানো যাইয়ার ডাইরেক্টর সাবে কইবা। আমি ব্যাগ রাখিয়া আই গেছি গাড়ির ভিতরে। গুয়াহাটি সফরের উদ্দেশ্যে আর ব্যাগ নাই। রওনা দিছি। মানে বর্তমানে আমরা গাড়িত উঠিমু, এরপরে তো আমরা সুপার ধরিয়া যাইমু। আর দোয়া করবা আপনারা। আর ওখানো গিয়া ভিডিও বানাইমু, নাটক। হ্যাঁ, নাটক দেখবা, বানাইমু। আর আমরা এখানো একটা নিমন্ত্রণে যাইয়ার, আর ওখান থাকি আমরা মানে ওখানো থাকরা এক ভাই আর ওখানো স্থায়ী হিসেবে থাকইন আর বসত বাড়ি ঘর আর। তাইন আমরারে নিমন্ত্রণ করছইন পুরা টিমরে যাওয়ার লাগিয়া। আমরা সারা যাইয়ার, দোয়া করবা, ওখানো গেলে আবার আপনাইন্তরে ব্লগসর মাধ্যমে আবার আপনাইন্তর সামনে নতুন কিছু উপহার দেওয়া যায়। রাস্তায় রাস্তায় আপনাইন্তরে যদি আসানো কিছু আমরাও দেখি, আপনাইন্তরে দেখাই। ঠিক আছে, ঠিক আছে। ঠিক আছে, আল্লাহর হাওলা, all the best. দোয়া করবা আমরার দোয়া করবা আমরার লাগিয়া। তো এখন আমরা রওনা দিলাইমু ওখান থাকি, স্টুডিওর সামনে থাকিয়া। স্টুডিও 3 দিনর লাগি রাখিয়া যাইয়ার গিয়া।